สวัสดีค่ะ อีสานอินอเมริกาค่ะพี่น้อง กลับมาพบมาพ้อกับนิ้งละค่ะ มื้อนี้ค่ะ มื้อนี้ค่ะ นิ้งได้หมกไข่ปลาสู่พี่สู่น้องกินเด้อ มากินข้าวนำกันค่ะ ข้าวก็ได้ข้าวเหนียวเด้อ หมกไข่ปลายักษ์นะ เดี๋ยวขอโชว์ก่อน เพราะว่ามันใหญ่มาก มาเด้อ มากินข้าวนำกัน เอา ใหญ่ๆ นี่ล่ะ ใส่กันเลยเด้อ บ่เว้าหลายยายห่าง อยู่ดีมีแฮงทุกคนเนาะค่ะเนาะ พี่น้องเนาะ เอ้า แซ่บ ฮ้อน แซ่บ ผักมันหอม ผักชีลาว ขออนุญาตใส่ช้อนนะคะ จักไข่ปลาอีหยังบุ ใหญ่คัก วิธีทำกะง่ายๆ นะคะพี่น้อง เฮ็ดให้เบิ่งแล้ว ใส่สมุนไพรเข้าไปหลายๆ มันแซ่บ หมกปลา หมกทีเดียวกินได้เบิดมื้อ ไข่ใหญ่ บักพริกอันเนี้ยมันเป็นบักพริกบ่เผ็ด พริกหยวก ไข่ปลายักษ์ คุยเอาสมุนไพรก่อน มันยังเมื่อยๆ บ่เว้าบ่ปากมันหยัง เมื่อยจากเมื่อวาน ไปหิมะมา ไปเล่นสโนว์มา หนาว ยังบ่ทันได้ฟื้นอยู่ตอนนี้ ยังเป็นแบบว่าวินๆ อยู่ -7 องศา หนาวคัก ว่าง กลับมาฮอดเนี่ยต้องกินยาดักไว้ อิ่มแล้วค่ะพี่น้อง ลองเบิ่งนะคะเด้อ หมกไข่ปลาตามวิธีทำที่เฮ็ดให้มื้อนี้ เป็นหยังบ่ค่อยสำบายโตจากที่ว่าไปขึ้นภูเขามาเมื่อวาน จั่งใดกะแซ่บๆ ไปนำกันนะคะเด้อ อยู่ดีมีแฮงทุกคน แล้วกะพ้อกันกับหนิงคลิปหน้าค่ะ สวัสดีค่ะ